އަހަރެންނަކީ ސިފައިންގެ މީހެއް، އަދި މި ފަންނުގެ މާހިރެއް. މި ލޮބުވެތި ވަޠަނަށް އަހުރެން ހިދުމަތްކުރުމުގަ ތެދުވެރިކަމާ ވަފާތެރިކަންމަތީ ދެމިހުންނާނަން. އަހުރެން ސްޕެޝަލް ފޯސަސްގެ މެމްބަރެއްކަން ހިޔާރުކުރީ، ކުރިމަތިލާން ޖެހިދާނެ ނުރައްކާތައް ދެނެހުރެ، އަމިއްލަ އިހުތިޔާރުގަ. އަހުރެން އަބަދުވެސް ޖިސްމާނީ ގޮތުން ދުޅަހެޔޮ، ނަފްސާނީ ގޮތުން ހުޝިޔާރު، އަދި ރޫޙާނީ ގޮތުން ސީދާ މީހެއްގެ ގޮތުގަ ދެމިހުންނާނަން. ސްޕެޝަލް ފޯސަސްގެ މެމްބަރެއްގެ ގޮތުގަ އަހުރެންގެ ނަފްސާއި، ހަތިޔާރާއި އެހެނިހެން އާލާތް ފުރިހަމަ ގޮތުގަ ބަލަހައްޓާ ދަމަހައްޓާނަން. އަހުރެން އިސްވެ މަގުދައްކާނީ އެންމެ ކުރީ ސަފުން. އަހުރެން ކުޅެން ވާޖިބު ކުރާ އެއްވެސް ކަމެއް ނުވުމަކަށް ފުރުސަތެއް ނުދޭނަން. އަހުރެން ފަހުރާ ހިތްވަރާ އެކު ސާބިތުކޮށްދޭނީ، އަހުރެންނަކީ ސިފައިންގެ ތެރެއިން ހާއްސަ ގޮތަކުން ހޮވި، ހާއްސަ ތަމްރީންތަކެއް ލިބިފައިވާ މީހެއްކަން. އަހުރެން އަބަދުވެސް ސްޕެޝަލް ފޯސަސްގެ ފެންވަރު، ގަދަރާއި ޝަރަފް، އަދި ބަދަހި ގުޅުމާއި ރޫހު ހިފަހައްޓާ ދަމަހައްޓާނަން. އަހަރެންނަކީ ސްޕެޝަލް ފޯސަސްގެ މެމްބަރެއް. އަހުރެން ހިދުމަތުގަ ދެމިހުންނާނީ ދިވެހި ރައްޔިތުންގެ ފުރާނައިގެ ހިމާޔަތުގަ.